ভক্তমণ্ডলী, এবাকা আমি পাঠ করাত যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে, গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য। শ্রী গুরু বন্দনা। গীতামৃতবাণী ব্যাখ্যানসারৈর্জনতাচিত্তাকর্ষিণম্। ভক্তিদর্শনতত্ত্বমন্থনজাতরসধারাবর্ষিণম্। সংসারমোহজ্বালাজর্জরিতজনমানবোদ্ধারকম্। নৌমি সদ্গুরুং ত্বাং মনোমলহরং কৃষ্ণকৃপাবিগ্রহম্। তামসভাবহারিণে নির্মলভক্তিবর্ষিণে শ্রীকৃষ্ণকৃপামূর্তয়ে গুরবে ধীমতে নমঃ। বৈষ্ণব বন্দনা। আচ্ছা। না, গুরু বন্দনা, ভক্তমণ্ডলী, আর খানি বাকি আছে। সকলবিঘ্নবিনাশায় ভবভয়বারণায় চ ভগবদ্ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। অহর্নিশং ভগবৎপদাব্জলীনচিত্তভৃঙ্গং। মৃষামায়ামৃগতৃষ্ণাতিরস্কারমুক্তলিঙ্গম্। কৃষ্ণকথামৃততৃপ্তদৃপ্তান্তঃকরণপাত্রম্। সাষ্টাঙ্গং নমামি সন্তং তং সমন্তাদ্দৃষ্টিমাত্রম্। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমো। শিষ্টাচার পরম্পরা মঙ্গলাচরণম্। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরিঃ। অভাললোচনঃ শম্ভুর্ভগবান্ বাদরায়ণী। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বাসরূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। নমো ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান্ বক্ষ্যে সনাতনান্। বংশীবিভূষিতকরান্নবনীরদাভাৎ পীতাম্বরদরুণবিম্বফলাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে। প্রণতক্লেশনাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে। অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমঃ। সুধী ভক্তবৃন্দ, এবাকা আমি পাঠ করাত যাউরিগাতা শ্রীমদ্ভগবদ্গীতার একাদশ অধ্যায় বিশ্বরূপ দর্শন যোগ, বিশ্বরূপ দর্শন যোগর 47 নম্বর শ্লোকেত্ত 55 নম্বর শ্লোক পেয়া, অর্থাৎ লমনি পেয়া। কত ভুল ত্রুটি থাইতই ভক্তমণ্ডলী, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবা। ভগবানর চতুর্ভুজ সৌম্যমূর্তিগ। 47 নম্বর শ্লোকেত্ত 53 নম্বর শ্লোক পেয়া। শ্রীভগবানুবাচ। ময়া প্রসন্নেন তবার্জুনেদং রূপং পরং দর্শিতমাত্মযোগাৎ। তেজোময়ং বিশ্বমনন্তমাদ্যং যন্মে ত্বদন্যেন ন দৃষ্টপূর্বম্। ইমার ঠারে, ঔপেইত ভগবান শ্রীকৃষ্ণ গিরকে মাতলতা, হে অর্জুন, হে অর্জুন, মি হারৌ হারৌ অয়া হাবিত্ত আরুপা বিশ্বরূপ এহান আত্মযোগর শক্তিহানল তোরে দেহুয়েইলুতা। মি হারৌ হারৌ অয়া হাবিত্ত আরুপা বিশ্বরূপ এহান আত্মযোগর শক্তিহানল তোরে দেহুইলুতা। এহান মি হাম তেজী অনন্ত বিশ্বরূপ। এহান আদ্যেকার হাবির গজর রূপহান। তোরে বানা পেয়া হাবির আগে দেহুইলুতা। তোর আগে কুঙ্গৌ না দেহেসি। ন বেদযজ্ঞাধ্যয়নৈর্ন দানৈর্ন চ ক্রিয়াভির্ন তপোভিরুগ্রৈঃ। এবং রূপঃ শক্য অহং নৃলোকে দ্রষ্টুং ত্বদন্যেন কুরু প্রবীর। ভগবান শ্রীকৃষ্ণ মাতেরতা, হে কুরুপ্রবীর অর্জুন, বেদ হিকিয়া, যজ্ঞ করিয়া, ধর্মশাস্ত্র তামকরিয়া, দান দহিনা দিয়া, সৎক্রিয়া কর্ম করিয়া, উগ্র তপস্যা সাধন করিয়া, কোনো জন আগই তেইপাং মাপকে মোর বিশ্বরূপ মূর্তি এগো দেহা নাপাসি। মূর্তি এগো মি তেইপাং মানুর আহিল। মূর্তি এগো তেইপাং মানুর আহিল দেহে পারিলগো নাগই। হে কুরুপ্রবীর অর্জুন, বেদ হিকিয়া, যজ্ঞ করিয়া, ধর্মশাস্ত্র তামকরিয়া, দান দহিনা দিয়া, সৎক্রিয়া কর্ম করিয়া, উগ্র তপস্যা সাধন করিয়া, কোনো জন আগই তেইপাং মাপকে মোর বিশ্বরূপ মূর্তি এগো দেহা নাপাসি। মূর্তি এগো তেইপাং মানুর আহিল দেহে পারিলগো নাগই। মা তে ব্যথা মা চ বিমূঢ়ভাবো দৃष्ट्বা রূপং ঘোরমীদৃঙ্ মমেদম্। ব্যপেতোঽভি প্রীতমনাঃ পুনস্ত্বং তদেব মে রূপমিদং প্রপশ্য। ইমাঠারে, মোরে ডরেইল মাঞ্চাকে, এসাদে ঘোর, মোর ডরেইল মাঞ্চাকে, এসাদে ঘোর ভয়ঙ্কর মূর্তি এগো দেহিয়া তোরতা হিনপেইল কোনো কারণ নেই। বুদ্ধি লৌসিং বেমতাল অনির হেতুও নেই। ডরহান দূরেই অক। মনাসিলে খৌরাংহান চামক, আত্মাগো চিকক, আলথক করে মোর আগর রূপহান এরে চা, আগেকার রূপহান এরে চা। মোর ডরপেইল মাঞ্চাকে এসাদে ঘোর ভয়ঙ্কর রূপ, ঘোর ভয়ঙ্কর মূর্তি এগো দেহিয়া তোরতা হিনপেইল কোনো কারণ নেই। বুদ্ধি লৌসিং বেমতাল অনির হেতুও নেই। ডরহান দূরেই অক, মনাসিলে খৌরাংহান চামক, আত্মাগো চিকক, আলথক করে মোর আগর রূপহান, অর্থাৎ আগেকার রূপহান এরে চা। সঞ্জয় উবাচ, ইত্যর্জুনং বাসুদেবস্তথোক্ত্বা স্বকং রূপং দর্শয়ামাস ভূয়ঃ। আশ্বাসয়ামাস চ ভীতমেনং ভূত্বা পুনঃ সৌম্য বপুর্মহাত্মা। ইমাঠারে সঞ্জয়ে মাতলতা বাসুদেব কৃষ্ণ গিরকে অর্জুনরাং ঔসাদে মাতিয়া থাংনাকার রূপ ঔহান বারো দেহুইল। থাংনাকার রূপ ঔহান মানে চতুর্ভুজ, শঙ্খ চক্র গদা পদ্মধারী চতুর্ভুজ রূপ ঔহান দৌহিল। মহাত্মা প্রভু গিরকে কঙালা মাতৌ নুংসিপা নিজর মূর্তিগলো আংসিলক মুঙে উবা অইয়া ডরহানে থরথর নিকদেসিল অর্জুনরে তেমজেয়া সমজেয়া হারৌ করল। ভক্তমণ্ডলী, চতুর্ভুজ রূপ ঔহান দেহুয়ানির পিছেদে তার দ্বিভুজ রূপ ঔহান কঙালা মাতৌ নুংসিপা নিজর মূর্তিগলো, অর্থাৎ আর অর্জুনর লগে হামেশাই যে মূর্তিগলো থার মনুষ্য মূর্তি, দ্বিভুজ মূর্তি, ঔগলো আংসিলক মুঙে উবা অইয়া ডরহানে থরথর নিকদেসিল অর্জুনরে তেমজেয়া সমজেয়া হারৌ করল। সঞ্জয়ে মাতলতা বাসুদেব কৃষ্ণ গিরকে অর্জুনরাং ঔসাদে মাতিয়া থাংনাকার রূপ ঔহান বারো দেহুয়েইল। চতুর্ভুজ রূপ ঔহান দেহুয়েইল। মহাত্মা প্রভু গিরকে কঙালা মাতৌ নুংসিপা নিজর মূর্তিগলো আংসিলক মুঙে উবা অইয়া ডরহানে থরথর নিকদেসিল, ডরহানে থরথর নিকদেসিল অর্জুনরে তেমজেয়া সমজেয়া হারৌ করল। তার দ্বিভুজ মূর্তিগলো, দ্বিভুজ মনুষ্যর মূর্তিগলো, ঔ দ্বিভুজ মূর্তিগলো তার মুঙহানাত বারো উবা অইয়া অর্জুনরে তেমজেয়া সমজেয়া হারৌ করল। অর্জুন উবাচ, দৃষ্ট্বেদং মানুষং রূপং তব সৌম্যং জনার্দন। ইদানীমস্মি সংবৃত্তঃ সচেতাঃ প্রকৃতিং গতঃ। ইমাঠারে অর্জুনে মাতলতা, মুকসি মাতৌ ঠুম্পা, তোর টেইপাং মানুর এ মাধুর্য রূপ এহান দেহিয়া। হে জনার্দন প্রভু গিরক, মি নিংসাহান পেইলু পারা। এবাকা মোরতা আলথক চেতনাহান আহিল। আত্মাগ ইঞ্চিক চিকইল। মোরে মি আংসিলক পেইলু। অর্জুনে মাতলতা, মুকসি মাতৌ ঠুম্পা, তোর টেইপাং মানুর এ মাধুর্য রূপ এহান দেহিয়া, অর্থাৎ দ্বিভুজ মূর্তিগ দেহিয়া, দ্বিভুজ মনুষ্য মূর্তিগ দেহিয়া। মুকসি মাতৌ ঠুম্পা, তোর টেইপাং মানুর এ মাধুর্য রূপ এহান দেহিয়া, হে জনার্দন প্রভু গিরক, মি নিংসাহান পেইলু পারা। এবাকা মোরতা আলথক চেতনাহান আহিল। আত্মাগ ইঞ্চিক চিকইল। মোরে মি আংসিলক পেইলু। শ্রীভগবানুবাচ, সুদুর্দর্শমিদং রূপং দৃষ্টবানসি যন্মম। দেবা অপ্যস্য রূপস্য নিত্যং দর্শনকাঙ্ক্ষিণঃ। ইমাঠারে ঔপেইত ভগবান শ্রীকৃষ্ণই মাতেরতা, মোর যে রূপহান আজি তি দেখলে, এ বিশ্বরূপ মূর্তি এগো তেইপাঙে জানে দেহে পারিলগো নাগই। দৌয়ে পেয়াও নিক্কা নিক্কা দর্শন পানা মনেইতারাগো। ঔপেইত ভগবান শ্রীকৃষ্ণই মাতেরতা, মোর যে রূপহান আজি তি দেখলে, এ বিশ্বরূপ মূর্তি এগো তেইপাঙে জানে দেহে পারিলগো নাগই। দৌয়ে পেয়াও নিক্কা নিক্কা দর্শন পানা মনেইতারাগো। নাহং বেদৈর্ন তপসা ন দানেন ন চৈজ্যয়া শক্য এবংবিধো দ্রষ্টুং দৃষ্টবানসি মাং যথা। ইমাঠারে তি যেসাদে মোরে আজি দেহে পারলে টেংথা এহান বেদ জ্ঞানলো, তপস্যার পাঙ্গাললো, দান দহিনার পুণ্যলো, বারো যজ্ঞ করানির ফললো, এসাদেকো দেহে পারিলগো নাগই। ইমাঠারে, হ্যাঁ। তো ভক্তি মার্গগর চাংখলপাহান, 54 নম্বর শ্লোকেত্ত 55 নম্বর শ্লোক পেয়া। 54 বারো 55 নম্বর শ্লোক। ভক্ত্যা ত্বনন্যয়া শক্য অহমেবমবিধোঽর্জুন। জ্ঞাতুং দ্রষ্টুঞ্চ তত্ত্বেন প্রবেষ্টুঞ্চ পরন্তপ। ইমার ঠারে, হে অর্জুন, তি একান্ত নুংশিপা ভক্ত মানাইগ থাংতে মোরে এসাদে দেহে পারলে নাই। হে পরন্তপ, ইতাও হুদ্দা ঐকান্তিক নিংহাল্ল, হুদ্দা ঐকান্তিক নিংহাল্ল মোরে চিনানি, দেহে পারানি, তত্ত্বহান হারপেয়া মোর আত্মাগর ভিতরে ভাবহান সেঙয়া হমা পারতারা মোর মানায়ে। ভগবান শ্রীকৃষ্ণই মাতেরতা, হে অর্জুন, তি একান্ত নুংশিপা ভক্ত মানাইগ থাংতে মোরে এসাদে দেহে পারলেতা, মোরে এসাদে দেহে পারলে নাই। হে পরন্তপ ইতাও, পরন্তপ মানে শত্রু নিধনকারী। শত্রুরে পরাজয় করের, উগরে মাততারাতা পরন্তপ। হে পরন্তপ ইতাও, বন্ধু, হুদ্দা ঐকান্তিক নিংহাল্ল মোরে চিনানি, দেহে পারানি, তত্ত্বহান হারপেয়া মোর আত্মাগর ভিতরে ভাবহান সেঙয়া হমা পারতারা মোর মানায়ে, মোর মানায় তাই এসাদে হমা পারতারাতা। মোর মানাই, মোর ভক্ত তাই এসাদে হমা পারতারা। হুদ্দা ঐকান্তিক নিংহাল্ল। ঐকান্তিক নিংহাল্ল মোরে চিনানি, দেহে পারানি, তত্ত্বহান হারপেয়া মোর আত্মাগর ভিতরে ভাবহান সেঙয়া হমা পারতারা মোর মানাইয়ে, মোর ভক্ত তাই এসাদে হমিতারাতা। হে অর্জুন, তি একান্ত নুংশিপা ভক্ত মানাইগ থাংতে মোরে এসাদে দেহে পারলে না। হে পরন্তপ ইতাও, হুদ্দা ঐকান্তিক নিংহাল্ল মোরে চিনানি, দেহে পারানি। তত্ত্বহান হারপেয়া মোর আত্মাগর ভিতরে, আত্মাগর ভিতরে ভাবহান সেঙয়া হমা পারতারা মোর মানায়ে। লমইলগা শ্লোকহান ভক্তমণ্ডলী, বিশ্বরূপ দর্শন যোগর লমইলগা শ্লোকহান। মৎকর্ম কৃন্মৎপরমো মদ্ভক্তঃ সঙ্গবর্জিতঃ নির্বৈরঃ সর্বভূতেষু যঃ স মামেতি পাণ্ডব। ইমার ঠারে, হে পাণ্ডু রাজার পুতক অর্জুন, যে ভক্তগই অহংকার বারো কর্তৃত্বাভিমান ত্যাগ দিয়া মোর হারৌপারকা মোর কর্মজ্ঞানে ন্যস্ত হাবি কর্ম করের, বারো মোরে একমাত্র পরম প্রাপ্তব্য, পরম গতি নিংকরিয়া মোর আশ্রয় করের, যেগ মোর পরম ভক্ত মানাইগ, যেগর মনে বিষয় বাসনার কোনো গুড়াগাড়া নেই, বারো জীব হাবিরে যেগো অভেদ জ্ঞানে হিংসা বিদ্বেষ না করের, ঔ ভক্ত মানায় উগই মোরে পা পারতই এহান লেপ্পাহান। হে পাণ্ডু রাজার পুতক অর্জুন, যে ভক্তগ অহংকার বারো কর্তৃত্বাভিমান ত্যাগ করিয়া, অহংকার, মোর সাদেতা নেই, মোর দেখি ডাঙরতা নেই, মোর দেখি হবাতা নেই, মোর দেখি জ্ঞানবান নেই, মোর সাদে গুণী নেই, এসাদে যেগই অহংকার করে, ঔ অহংকার উতা ত্যাগ করিয়া, বারো কর্তৃত্বাভিমান, মি করৌরিতা, এতা হাবি মোরতা, এসাদে কর্তৃত্বাভিমান, মি করৌরিতা। পরমেশ্বর ভগবানে হাবি করেরতা। গীতাত মাতেছে ভগবানে, কে কারে মারিতে পারে, কে বা কার অরি, সবারে সংহারি আমি, আমি সব করি। এরে কথাহান মাতেছেতা ভক্তমণ্ডলী ভগবান শ্রীকৃষ্ণ। কুঙ্গই কারে মারের পারেরগো, কুঙ্গ কার শত্রুগো, সবারে সংহারি আমি, মি হাবিরে মারৌরিগো, আমি সব করি, মি হাব্বিতা করৌরিগো। গীতাহানাত পরমেশ্বর ভগবান শ্রীকৃষ্ণই নিজে মাতে দেছে। আদে যেগই এ জ্ঞান এহান নেই, উগই মনে করতারাতা মি হাবি করি। মি করেকুরাগো এরে ভাবে, এরেহানর মাঝে কর্তৃত্বাভিমান। কর্তাগো অনার অভিমান, অহংকার। এগো অহংকার ত্যাগ করে। মাতেরতা যে ভক্তগ অহংকার বারো কর্তৃত্বাভিমান ত্যাগ করিয়া, ত্যাগ দিয়া, অহংকার ত্যাগ করিয়া, আর কর্তৃত্বাভিমান ত্যাগ, মি করৌরি এরে ভাব এহান ত্যাগ করিয়া, মোর হারৌ পারকা, ভগবান শ্রীকৃষ্ণর হারৌ পারকা, হারৌ পারকা, মোর কর্মজ্ঞানে ভগবানর কাম করৌরিতা এরে জ্ঞান এহানলো। মোর কর্মজ্ঞানে নিয়স্ত হাব্বি কর্ম, ভগবানর কামহান বুলিয়া হাবি কর্ম করের। আর মোরে একমাত্র পরম প্রাপ্তব্যগ, প্রাপ্তব্য, পরম প্রাপ্তব্য, পরম গতি নিংকরিয়া, পরম প্রাপ্তব্য মানে পরম প্রাপ্তির বস্তুহান। ভগবান অইলতাই, ভগবান শ্রীকৃষ্ণ অইল পরম প্রাপ্তির ব্যাপার, পরম প্রাপ্তির বিষয়হান, বস্তুহান। তো পরম প্রাপ্তব্য আর পরম গতি, ভগবান শ্রীকৃষ্ণ অইল পরম গতি, পরম গতি। ভগবান শ্রীকৃষ্ণ ছাড়া গতি নেই, পরম গতি। এসাদে নিংকরিয়া মোরাং আশ্রয় করের। হ্যাঁ, ভগবানরাং আশ্রয় করের। যেগো মোর পরম ভক্ত মানাইগো, যেগো ভগবানর পরম ভক্ত মানাইগো, ভগবান শ্রীকৃষ্ণই মাতেরতা যেগো মোর পরম ভক্ত মানাইগো, যেগোর মনে বিষয় বাসনার কোনো গুড়াগাড়া নেই, বিষয় বাসনা এর সংসার এহানর লোভ লালসা আশা আকাঙ্ক্ষা, যেগোর লোভ লালস আশা আকাঙ্ক্ষার গুড়াগাড়া যেগোর মনে নেই, বারো জীব হাবিরে যেগই অভেদ জ্ঞানে হিংসা বিদ্বেষ না করের, জীব এতারে, যত জীব জন্তু আসি, যত জীব জন্তু মনুষ্যরাংত করিয়া যত জীব জন্তু কীট পতঙ্গ আসি, এতা হাবিরে অভেদ নিংকরের, তো হাবি ভগবানরতা, হাবির ভিতরে ভগবান আছে, এসাদে হাবিরে সমান নিংকরের, এতারে হিংসা না করের, হাবি ভগবানরতা, হাবির ভিতরে ভগবান আছে, এরে ভাব এহানলো অভেদ নিংকরিয়া হাবিতে আকতা না বুলিয়া নিংকরের, কোনো ভেদ ভাব না থর। ঔসাদে হাবিরে হিংসা বিদ্বেষ না করের, অভেদ জ্ঞানে হিংসা বিদ্বেষ না করের, হিংসা না করের। কোনো জীবজন্তুর প্রতি হিংসা না করের। হ্যাঁ, জগত এহানাত জীবজন্তু এতার থাইল পথ না পেইতারা। পালতারা উতাই পেয়া উতারে হিংসা করতারা, মারতারা, খেইতারা। ভগবান শ্রীকৃষ্ণই মাতেরতা, কোনো জীবজন্তুরে যে মোর ভক্ত মানাই হিংসা না করের, অভেদ জ্ঞানে হিংসা বিদ্বেষ না করের, হাব্বিতা একতা না, মোর সাদে হাব্বি না, হাবির ভিতরে ভগবান আছে, হাবি ভগবানে হংকরেছেতা, হাবির মালিকগ ভগবান না। এতার গজে একমাত্র ভগবানর অধিকার আছে। এসাদে ভেদভাব নেয়া, অভেদ জ্ঞানে হিংসা নিন্দা না করের, ঔ ভক্ত মানাই উগই মোরে পা পারতই, ঔসাদে ভক্ত মানাই উগই মোরে পানা পারতই বুলিয়া ভগবান শ্রীকৃষ্ণই মাতেরতা। এহান লেপ্পাহান। এহান পুরা লেপইয়া আছে ব্যাপারহান, লেপইয়া আছে কথাহান। ঔসাদে ভক্ত অনা পারলে উগই মোরে পেইতারাতা, হিংসা নিন্দা করিয়া মোরে না পেইতারা। এহান মাতেরতা হাব্বি জীবজন্তু কুনোগরে হিংসা না করানি। হাবির ভিতরে ভগবান আছে, হাবি ভগবানরতা, হাবির মালিকগ ভগবান। হাবি মোর ভিতরে যে ভগবান আছে, এতা হাবির ভিতরেও ঔ ভগবান আছে। এসাদে ভেদভাব নেইয়া কোনো আগর শত্রুতা না করের, শত্রুভাব না থর, হিংসা না করের, ঔসাদে ভক্ত মানাই উগই মোরে পানা পারতই, এহান লেপ্পাহান বুলিয়া ভগবান শ্রীকৃষ্ণই এ বিশ্বরূপ দর্শন যোগ এহানর লমইলগা শ্লোক এহানাত মাতেরতা ভক্তমণ্ডলী। মৎকর্ম কৃন্মৎপরমো মদ্ভক্তঃ সঙ্গবর্জিতঃ। নির্বৈরঃ সর্বভূতেষু যঃ স মামেতি পাণ্ডব। ইমার ঠারে, হে পাণ্ডু রাজার পুতক অর্জুন, যে ভক্তগই অহংকার বারো কর্তৃত্বাভিমান ত্যাগ দিয়া মোর হারৌপার কা মোর কর্মজ্ঞানে ন্যস্ত হাব্বি কর্ম করের, বারো মোরে একমাত্র পরম প্রাপ্তব্য, পরম গতি নিংকরিয়া মোর আশ্রয় করের, যেগ মোর পরম ভক্ত মানাইগ, যেগর মনে বিষয় বাসনার কোনো গুড়াগাড়া নেই, বারো জীব হাবিরে যেগ অভেদ জ্ঞানে হিংসা বিদ্বেষ না করের, ঔ ভক্ত মানাই উগই মোরে পা পারতই, মোরে পা পারতই, এহান লেপ্পাহান। ভক্তমণ্ডলী, যেগর মনে বিষয় বাসনার কোনো আগা গুড়াগাড়া নেই, বিষয় বাসনা, যেগ কৃষ্ণ ভক্ত উগ, কৃষ্ণ ছাড়া তারতা কোনোতা চানারতা নেই, কোনোতা পানারতা নেই, কোনোতা আশা নাও করে, কোনো আকাঙ্ক্ষা না করে। ভগবান শ্রীকৃষ্ণরে লো মত্ত ইয়া থার। ঔগর কথা মাতেরতা ভক্তমণ্ডলী। বিষয় বাসনে জগত এহানর, অনিত্য জগত এহানর বিষয় বাসনা, এতা হাবি অনিত্য। ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ। ভগবান শ্রীকৃষ্ণ ইলতাই পরমেশ্বর ভগবান শ্রীকৃষ্ণ সচ্চিৎ আনন্দময় বিগ্রহ। অনাদিরাদির্গোবিন্দ সর্বকারণ কারণম। আতে হাব্বিতা বেলিয়া তার চিন্তা করানি লাগে। যে ভক্তগই হাব্বি এ সংসার এহানর জাগতিক কামনা বাসনা হাবি পরিত্যাগ করিয়া হুদ্দা তার চিন্তা করে, ভগবানর শরণ নেরগা, আশ্রয় নেরগা। বারো জীব হাবিরে যেগ অভেদ জ্ঞানে কোনো হিংসা না করে, অভেদ জ্ঞানে হাবিরে এক মনে করে, হাবির ভিতরে ভগবান আছে, হাবি ভগবানরতা, হাবির মালিকগ ভগবান। এসাদে নিংকরিয়া হিংসা বিদ্বেষ না করের, শত্রুতা না করের, ঔ ভক্ত মানাইগই মোরে পা পারতই। এহান লেপ্পাহান বুলে ভগবান শ্রীকৃষ্ণই মাতেরতা ভক্তমণ্ডলী। ঔ ভক্ত মানাইগই মোরে পা পারতই। ঔ ভক্ত মানাইগই মোরে পা পারতই, এহান লেপ্পাহান। ওম তৎসদিতি শ্রীমদ্ভগবদ্গীতাসুপনিষৎসু ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণার্জুন সংবাদে বিশ্বরূপ দর্শন যোগ নাম একাদশোঽধ্যায়ঃ। শ্রীমদ্ভগবদ্গীতার উপনিষদ কথামৃতর ব্রহ্মবিদ্যা তত্ত্বর যোগশাস্ত্র চর্চার শ্রীকৃষ্ণার্জুনর আত্মতত্ত্বর আঙকরা লাগকরা য়ারিপরিত বিশ্বরূপ দর্শন যোগ বুলতারা 11 অধ্যায় এহান এমাপাত পূর্ণ অইল। ওম তৎসৎ। ভক্তমণ্ডলী, এপেই আজিকার 11 অধ্যায় বিশ্বরূপ দর্শন যোগ এহান এপেই লমইল, আজিকার পাঠহানো এপেই লমইল। ভক্তমণ্ডলী, কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবাং। জয় শ্রীমদ্ভগবদ্গীতা।